అమెరికా తీర రాష్ట్రం ఫ్లోరిడాను పెను తుపాను ఇర్మా ముంచెత్తింది. గంటకు 210 కిలోమీటర్ల వేగంతో వీచిన గాలులు భారీ వర్షాలు బీభత్సం సృష్టించాయి. ఫ్లోరిడా కీస్ వద్ద తీరాన్ని తాకిన తర్వాత ముగ్గురిని బలిగొన్న ఇర్మా పెను విధ్వంసం సృష్టిస్తూ ముందుకు సాగుతోంది. ఇప్పటికే మయామి సహా అనేక నగరాలు జలమయమై భారీ ఆస్తి నష్టం సంభవించింది. 3,60,00,000 మందిపై తుపాను ప్రభావం చూపగా 63 లక్షల మంది సురక్షిత ప్రాంతాలకు తరలి వెళ్లాల్సిందిగా అధికారులు ముందుగానే హెచ్చరించడంతో ప్రాణ నష్టం ఎక్కువగా జరగలేదు. అమెరికాలోని ఫ్లోరిడాలో ఇర్మా తుపాను విలయతాండవం చేసింది. భీకర గాలులు భారీ వరదలతో ఆ రాష్ట్రాన్ని అతలాకుతలం చేసింది. ఏకంగా 640 కిలోమీటర్ల మేర విస్తరించి అడ్డొచ్చిన వాటన్నింటినీ ధ్వంసం చేసుకుంటూ ముందుకు సాగింది. ఇర్మా తీవ్రత 4 నుంచి 2వ స్థాయికి తగ్గినా ఇంకా పెను ముప్పు పొంచి ఉంది. ఇప్పటికీ గంటకు 177 కిలోమీటర్ల వేగంతో ఇర్మా ప్రతాపం చూపుతోంది. ఇర్మా హరికేన్ ధాటికి 33 లక్షల ఇళ్లు, వాణిజ్య సముదాయాలకు విద్యుత్ సరఫరా నిలిచిపోయింది. సముద్రంలో 10 నుంచి 15 అడుగుల ఎత్తులో అలలు విరుచుకుపడ్డాయి. అమెరికా ఫ్లోరిడాలో పెను బీభత్సం సృష్టించిన ఇర్మా ముగ్గురిని పొట్టనబెట్టుకుంది. ఓ దశలో గంటకు 210 కిలోమీటర్ల వేగంతో విరుచుకుపడ్డ గాలుల ధాటికి భారీగా ఆస్తి నష్టం సంభవించింది. కుండపోత వానలతో ఫ్లోరిడాలోని అనేక ప్రాంతాలు జలమయమయ్యాయి. ఎన్నడూ లేని విధంగా వచ్చిన ఈ ప్రకృతి విపత్తు అమెరికాలో కనీవిని ఎరుగని బీభత్సం సృష్టించింది. రాక్షస గాలుల విజృంభణతో పెను విధ్వంసం జరిగింది. కుండపోత వర్షాలతో ఫ్లోరిడాలోని రోడ్లన్నీ నదులను తలపిస్తున్నాయి. కరిబియన్ దీవుల్ని అతలాకుతలం చేసి 28 మందిని బలిగొన్న ఇర్మా తుపాను అగ్రరాజ్యంపై కూడా అదే స్థాయిలో విరుచుకుపడింది. బహమాస్లో విధ్వంస రచన తర్వాత దూసుకొచ్చిన మహా విపత్తు ఫ్లోరిడాపై తన ప్రతాపం చూపింది. ఆ రాష్ట్రానికి దక్షిణ భాగాన ఉండే ద్వీపాలైన ఫ్లోరిడా కీస్ వద్ద 4వ స్థాయి తుపానుగా ఇర్మా తీరాన్ని తాకింది. ఆ సమయంలో గంటకు 210 కిలోమీటర్ల వేగంతో పెనుగాలులు వీయగా భారీ వర్షం ముంచెత్తింది. ఫ్లోరిడా కీస్ వద్ద తీరాన్ని తాకిన తర్వాత ఇర్మా తుపాను విధ్వంసకాండను కొనసాగిస్తూ పశ్చిమ తీరం వైపు సాగింది. కాసేపటికి 4 నుంచి 3వ స్థాయికి, ఆ తర్వాత 2వ స్థాయికి ఇర్మా తుపాను బలహీనపడింది. ఇర్మా సాగిన మార్గమంతా అతలాకుతలమైంది. లో 65 మందిని బలిగొన్న ఆండ్రూ తుపాను కన్నా ఇర్మా విలయం తీవ్రంగా ఉంటుందని ముందే అంచనా వేసి ఫ్లోరిడా నుంచి 63 లక్షల మందిని సురక్షిత ప్రదేశాలకు తరలిపోవాలని ఆదేశించడం వల్ల ప్రాణ నష్టం తగ్గింది. అయితే ఇర్మా బీభత్సానికి అపార ఆస్తి నష్టం సంభవించింది. ఏకంగా 33 లక్షల ఇళ్లు, కార్యాలయాలకు విద్యుత్ సరఫరా నిలిచిపోయింది. అనేక ఇళ్లు ధ్వంసమయ్యాయి, చెట్లు నేలకూలాయి. విద్యుత్ సరఫరా పునరుద్ధరించేందుకు కొన్ని వారాల సమయం పడుతుందని అధికారులు వెల్లడించారు. బాంబే నగరంలో ఇర్మా కారణంగా వచ్చిన టోర్నడో బీభత్సానికి అనేక ఇళ్లు ధ్వంసమయ్యాయి.
ఇళ్లల్లోని కొన్ని వస్తువులు గాల్లో ఎగురుతూ కనిపించినట్లు స్థానికులు చెప్పడం తుపాను తీవ్రతకు అద్దం పడుతోంది. ఫ్లోరిడాలోని ప్రధాన నగరమైన మయామీని ఇర్మా కుదిపేసింది. పెనుగాలులతో గజగజలాడించింది. ఫలితంగా నిర్మాణ పనుల కోసం ఉపయోగించే 2 భారీ క్రేన్లు కుప్పకూలాయి. మయామీ నగరంలో ప్రధాన కూడళ్లు, అంతర్జాతీయ విమానాశ్రయం నీట మునిగాయి. రాకాసిగాలులకు తోడైన భారీ వర్షాలు ఫ్లోరిడాలో జల విలయాన్ని సృష్టించాయి. పెద్ద నగరాల్లోని ప్రధాన రహదారులు సైతం జలమయమయ్యాయి. 3 రోజుల క్రితం వరకు జనంతో కళకళలాడిన కొన్ని ప్రాంతాలు ప్రస్తుతం చెరువుల్ని తలపిస్తున్నాయి. నేపుల్స్ వద్ద ఇర్మా తుపాను మరోమారు తీరాన్ని తాకిన సమయంలో పెనుగాలులు ఆ నగరాన్ని వణికించాయి. భారీ వర్షాలు ముంచెత్తాయి. ఇర్మా హరికేన్ కారణంగా ఊర్లు ఖాళీ అవడంతో దొంగలు చేతికి పని చెప్పారు. ఒక దుకాణం నుంచి సామాను దొంగిలిస్తున్న 9 మంది టీవీ కెమెరాలకు చిక్కడంతో వారిని పోలీసులు అదుపులోకి తీసుకున్నారు. ఫ్లోరిడాను దాటిన ఇర్మా తుపాను బలహీనపడి జార్జియా, అలబామా, మిసిసిప్పి, టెన్నెస్సీ మీదుగా పయనించనుంది. ఒక్క ఫ్లోరిడాలోనే 1,60,000 మంది పునరావాస శిబిరాల్లో తలదాచుకుంటున్నారు. వీరి కోసం ప్రభుత్వం అన్ని ఏర్పాట్లను చేసింది. ఇర్మా ధాటికి సముద్రంలో 10 నుంచి 15 అడుగుల ఎత్తున అలలు ఎగిసిపడ్డాయి. అనేక భవనాల అద్దాలు పగిలి వందలాది ఇళ్ల పైకప్పులు ఎగిరిపోయాయి. ఆస్తి నష్టం ఊహించినంతగా ఉందని, ఇప్పుడే అంచనా వేయలేమని విపత్తు నిర్వహణ అధికారులు తెలిపారు.